సంగారెడ్డి జిల్లా మనూరు మండలంలో అక్రమంగా గంజాయి సాగు చేస్తున్నారనే రహస్య సమాచారం మేరకు సంగారెడ్డి ఎక్సైజ్ ఎన్ఫోర్స్మెంట్ అధికారులు తనిఖీలు నిర్వహించారు. ఈ తనిఖీలో భాగంగా బోరంచ గ్రామానికి చెందిన దూదగుండ్ల నారాయణ తన వ్యవసాయ భూమిలో పత్తి పంట మధ్యలో అంతర పంటగా గంజాయి మొక్కలను సాగు చేస్తున్నట్టు గుర్తించారు. అధికారులు ఆ భూమిని పరిశీలించగా 155 గంజాయి మొక్కలు ఉన్నట్టు లెక్కించారు. అధికారులు సిబ్బంది గంజాయి మొక్కలను తొలగించి తదుపరి చర్యల నిమిత్తం నారాయణఖేడ్ ఎక్సైజ్ స్టేషన్ కు తరలించారు.